다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 우와, 미니몬이 신기한 바람개비 모자를 쓰고 왔어요! 우와, 미니몬이 신기한 바람개비 모자를 부러워하고 있네요! 아침이 되었어요! 바람개비 모자가 어디로 사라진 거죠? 미니몬은 바람개비 모자를 부러워하던 토모카 친구들을 의심하고 있어요! 미니몬, 친구들을 의심하는 건 좋지 않아요! 피트몬도 가져가지 않았어요! 일렉문도 숨겨놓지 않았어요! 밀리몬 집에도 없어요, 미니몬! 바람개비 모자는 어디에 있을까요? 어, 저건... 저런! 바람개비 모자를 가지고 간 친구들은 바로 원숭이들이었어요! 미니몬! 미니몬은 친구들을 의심한 자신의 행동을 후회하네요! 우와, 미니몬은 친구들에게 사과하기 위해 바람개비 모자 선물을 만들어주었어요! 모두 바람개비 모자를 쓰고 신나게 달리네요! 잘했어요, 미니몬! 잘했어요, 미니몬! 솔트 쇼하면서 하얀 자장난감, 카리스마 밀리몬 밀리밀리 밀리몬, 토문카 밀리몬 하얀 자장난감, 인공지능 일렉몬 일리일리 일렉몬, 토문카 일렉몬 토문카 토문카, 토문카, 토이몬스터카